नमो विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामीति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे कृष्ण माता जी का హరే కృష్ణ ప్రభుజీ హరే కృష్ణ అందరికి. సో నిన్న 3వ అధ్యాయమైన కర్మయోగంలో 30వ శ్లోకం వరకు చూసాము. సో ఈరోజు అక్కడి నుంచి స్టార్ట్ చేసి మరి కంటిన్యూ చేద్దాము. సో 30th శ్లోక వరకు ఏం చూసాము ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి, చూద్దాము. అంటే నిన్న ఏం చూసాం, నిన్న అంతకుముందు చూసిందంతా నిన్న రివైజ్ చేశాము. బట్ నిన్న 30వ శ్లోకం వరకు చూసాం కదా. ఏం చెప్పారు, మనం ఆల్మోస్ట్ 20th నుంచి 30th ఒక 10 శ్లోకాస్ చూసాం. సో వాటిల్లో ఏదైనా ఎవరైనా చెప్పగలిగితే ముఖ్యమైనవి మీకు గుర్తున్నవి ఏదైనా సరే చెప్పొచ్చు. 3 points గా చెప్పుకోవచ్చు. యాక్చువల్గా మనం నిన్న చూసిన విషయం ముఖ్యమైనవి. హరే కృష్ణ మాతాజీ, మీరు నిన్న చెప్పారు కదా, ఏ పని చేసినా భగవంతునికి ప్రీత్యర్థం చేయాలి, ఏ కర్మ చేస్తున్నా. అది నచ్చింది పాయింట్. హరే కృష్ణ. వెరీ గుడ్. హరే కృష్ణ మాతాజీ. మనం ఇది చూసాం, ఇది కర్మయోగానికి బేసిస్. అది భగవత్ ప్రీత్యర్థం అనుకున్నాము. నిన్న 10 శ్లోకాలు చూసాం. ఇది 20th నుంచి 21st నుంచో 30th శ్లోక వరకు నిన్న చూడటం జరిగింది. సో ఆ 10 శ్లోకాల్లో ముఖ్యమైన పాయింట్స్ ఏం చూసాము? సరే ఒక్కసారి మరి ఎవరికైనా ముఖ్యమైనది, మనం ఫస్ట్ ఏం చెప్పారు భగవంతుడు, మరి నువ్వు ఈ పని చేయి, ఈ రకంగా నువ్వు ఆలోచించి యుద్ధం చేయి, అంతేగాని నేనేదో చేస్తున్నాను వాళ్ళు వీళ్ళు అలా ఆలోచించొద్దు, ఇది నీ కర్తవ్యం, నువ్వు మరి క్షత్రియుడువు, ఇక్కడికి వచ్చావు, ఇక్కడ ఒక రీజన్ ఉంది, ఊరికినే చంపేద్దామని రాలేదు, ఎన్నో ప్రయత్నాల తర్వాత తప్పక యుద్ధానికి దిగవలసి వచ్చింది. సో అది ఇక క్షత్రియ ధర్మం. యుద్ధంలో ఉన్నప్పుడు వాళ్ళు వాళ్ళ యొక్క ధైర్యాన్ని వీర్యాన్ని చూపించి వాళ్ళు పోరాడాలి వాళ్ళ రాజ్యం కోసం, ప్రజల కోసం. సో అది నువ్వు చెయ్యాలి, ఇక అంతకు మించి నువ్వు ఆలోచించకుండా అంటూ నువ్వు వెళ్ళిపోయావంటే మరి నువ్వు నీ డ్యూటీ నువ్వు చేసిన వాడివి అవ్వవు. కాబట్టి ఈ రకంగా నువ్వు పని చేస్తూ ఉంటే ఎప్పుడైతే నువ్వు ఈ స్టేజ్కి, ఆ కర్మయోగంలో ఆ స్టేజ్కి వెళ్తారో వాళ్ళకి అప్పుడు ఏ పనులు చేయాల్సిన అవసరం లేదు. ఆ స్టేజ్కి వెళ్ళేదాకా మీ డ్యూటీలు మీరు ఈ విధంగా భగవత్ ప్రీత్యర్థం ఏది జరిగినా పర్వాలేదు పర్వాలేదు కాదు, ఏది జరిగినా సమత్వంతో ఉంటూ
చెయ్యాలి అన్నది చెప్పుకున్నాం అంతకు ముందు క్లాస్లో. నిన్నటి క్లాస్లో అక్కడి నుంచి స్టార్ట్ చేసాము. మాధవి మాతాజీ హ్యాండ్ రైజ్ చేశారు. ఓకే మాతాజీ, అన్మ్యూట్ చేసుకోండి. హలో, చెప్పండి మాతాజీ. మాధవి మాతాజీ మీరు అన్మ్యూట్ చేసుకోండి. హ్యాండ్ రైజ్ చేశారు. మాట్లాడేది ఎవరు? శర్మ, యూవిఆర్ శర్మ హరే అని. కృష్ణ హరే కృష్ణ మాతాజీ. నా పేరు అండి హరే కృష్ణ గాయత్రి మాతాజీ. మాతాజీ. నేను ఒక్క నిమిషం గాయత్రి ఇప్పుడు మాతాజీ, ఒక- 1 సెకండ్ ఉండండి. మాధవి మాతాజీ చెప్పిన తర్వాత మీరు చెప్తారు కానీ. ఓకే ఓకేనా? ఓకే. హరే ఓకే. కృష్ణ మాతాజీ. నిన్న హరే. నేర్చుకున్న దానిలో నాకు గుర్తున్నది ఏమిటంటే, భగవంతుడు ఆయన మహత్యాలు చూపించడానికి చాలా లీలలు చేస్తూ ఉంటారు. అంటే అవన్నీ మనం చేయలేము, కానీ ఆయన ఆయన చూపించిన మార్గంలో నడవమని చెప్తున్నారు, కానీ ఆయన చేసినట్టు మనం చెయ్యలేము. ఈ Very good. పాయింట్ ఒకటి నాకు గుర్తుంది మేడం నిన్నటి పాఠంలో. మనం లాస్ట్ లో చూసాం. నిన్న చూసిన టెన్స్ లో లాస్ట్ లో చూసాం. వెరీ గుడ్. అది భాష్యంలో, అది కూడా భాష్యంలో చూసాము. భాష్యంలో ప్రభుపాద మనకి భగవంతుడు ఎందుకు ఆ మాట అన్నారు, ఈ భాష్యంలో ఆ విషయం ఎందుకు వచ్చింది అంటే, ఇదిగో ఈ శ్లోకం వల్ల వచ్చింది. భగవంతుడు ఏం చెప్పారు? నాకు అన్నీ ఉన్నా, మరి నాకు అన్నీ ఉన్నా అంటే దేని మీద నాకు ఆశ లేదు. నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించిన, ఈ 3 లోకాలను నేను చేయవలసిన పనేమి లేదు. నానవాప్తం అవాప్తవ్యం అంటే నాకు లేనిది లేదు, నాకు కావాల్సింది లేదు, నేను కోరుకునేది లేదు. వర్త ఏవచ కర్మ, అయినా కూడా నా కర్మలు నేను చేస్తూనే ఉన్నాను. సో నాకు ఏది అవసరం లేదు, దేని మీద కోరిక లేదు, అయినా కూడా నా పనులు నేను చేస్తూనే ఉన్నాను. అంటే నీకు కోరిక కోసం పని కాదు, నీ కర్తవ్యాన్ని నువ్వు చెయ్యాలి. అది మనం ఆ విషయాన్ని భగవంతుడిని చూసి అది నేర్చుకోవచ్చు. అంతేగాని భగవంతుడు ఏం చేస్తున్నారు? ఆయన ఈ ప్లానెట్స్ అన్నిటిని నడిపిస్తున్నారు, గోవర్ధనాన్ని ఎత్తుతున్నారు, మనం కూడా ఇటువంటి చేయాలని అది కాదు అని భాష్యంలో మనకి ఇంకొంచెం క్లారిటీతో ప్రభుపాద చెప్పారు. అయితే భగవంతుడు చెప్పింది ఇది మనకి ఏమిటంటే, నాకు ఏ పని, ఏ కోరిక, ఏ అవసరము, ఏ కోరిక లేకపోయినా నా డ్యూటీ నేను చేస్తున్నాను. ఎందుకు? మీ అందరికీ ఒక ఆదర్శాన్ని చూపడం కోసం. ఎందుకు గొప్పవాళ్ళు ఏ పని చేస్తే సామాన్యులు దాన్ని అనుసరిస్తారు. చెప్పారు కదా ఫస్ట్ శ్లోకం మనం నిన్న చూసింది. యద్యదాచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనః. శ్రేష్ఠులు ఏమేమి ఆచరిస్తారు అంటే ఏమేం చేస్తారో జనులందరూ అది ఆచరిస్తారు. వాళ్ళు ఏ ప్రమాణాలు, ఏ స్టాండర్డ్స్ పెడితే లోకం అంతా అనుసరిస్తారు. సో భగవంతుడు అందుకని ఏది మార్గమో, ఏది ఉన్నత, ఎలా నడుచుకోవాలో ఆయన మనకి చేసి చూపిస్తున్నారు. సో ఏ కోరికతో పని చేయొద్దు, నీ కర్తవ్యాలు నువ్వు చేసుకో కరెక్ట్గా. నాకే కోరిక లేదు, ఏ అవసరము లేదు, అయినా నా డ్యూటీ నేను చేసుకుంటూ పోతున్నాను అంటున్నారు. సో అదనమాట ఇక్కడ. వెరీ గుడ్. హరే కృష్ణ మాతాజీ, గుడ్ పాయింట్. ఓకే. మన కర్మని మన ముందర కర్మని అంటే ఒక గురువో ఎవరో ఒక కర్మని ఆచరిస్తుంటే వాళ్ళ తద్వారా మనం కూడా వాళ్ళనే అనుసరిస్తూ ఉంటాము. అలా చెయ్యలేని పక్షంలో వాళ్ళు పూర్తిగా చెడిపోతారు. ఇంకొక మాట చెప్పారు, కర్మ సంకరానికి నేనే కర్తనవుతానని. అలా చెడిపోవడానికి కారణం నేను కర్తనవుతాను, అలా చెయ్యకూడదు అని బోధిస్తున్నాడు అన్నమాట ప్రజల్ని. అంటే ఆ కర్మ చెయ్యకపోతే పాడైపోతారని ఒక విధంగా చెప్తున్నారు. పాడైపోవడం వల్ల నేను కర్తనవుతాను అని చెప్తున్నారు. కరెక్టేనండి నేను చెప్పింది? నాకు అంటే నేను రెస్పాన్సిబుల్ అన్నమాట. మీరు చెయ్యకపోతే నేను రెస్పాన్సిబుల్, నేను చెప్పిన దానికి మీరు అనుసరించకపోతే నేను రెస్పాన్సిబుల్ అవుతాను. అలా కాకుండా మీరు చేస్తూ ఉండాలి కర్మలు. దానికి ఒక మార్గం కావాలన్నమాట. మార్గం అంటే ఒక గురువో, బాగా తెలిసిన వాళ్ళు అయితే వాళ్ళ ద్వారా మనం కూడా వాళ్ళ ఫుట్ స్టెప్స్ లో ఆ కర్మలు చేయడానికి మనం ముందరికి వెళ్ళగలుగుతాం. అది ఒకటి. ఇంకొకటి చెప్పండి మేడం. ఏం లేదు, అది 10 శ్లోకాస్ లో ఇది
అందుకే ఇది ముఖ్యం. ఫస్ట్ మనం నిన్న చూసింది ఇది. అంటే ఆ, శ్రేష్ఠులు ఏది చేస్తే అందుకే మనం సరైనటువంటి అంటే ఇక్కడ ఏంటంటే మనం ఎవరినో ఒకళ్ళు ఫాలో అవుతూ ఉంటాం లైఫ్ లో. ఫాలో అవ్వాలి సరి అయిన వాళ్ళని చూసి మనం నేర్చుకుని మనం కూడా ఆ ప్రకారంగా చేస్తూ ఉంటాం. సో భగవంతుడు ఊరికినే మాటతో మీరు పలానా వాళ్ళని చూసి నేర్చుకోండి మంచి వాళ్ళని చెప్పడం కాకుండా ఆయనను మించిన గురువు లేరు కాబట్టి ఆయన కూడా చెప్తున్నారు, చూడండి నాకు ఏ అవసరము లేదు, ఏది లేదు, అయినా కూడా నా డ్యూటీ నేను చేస్తున్నాను. ఎందుకు ఇది అంటే అది కూడా ఒక ఎగ్జాంపుల్ మనలాంటి వాళ్లకు. భగవంతుడు కోరిక కోసం పని చేయడం లేదు, ఆయన కర్తవ్యాన్ని ఆయన చేసుకుంటున్నారు. సో మనం కూడా ఆ భావాన్ని గ్రహించి మన పనులు ఆ విధంగా కోరిక కోసం. అలాగే జ్ఞానంతో కూడా ఉన్నవారు ఫలాపేక్ష లేకుండా కర్మలు చేయగలుగుతారు, ఆచరిస్తూ ఉంటారు. అదే మనం మనకు ఫలితం కావాలి అని ఉన్న వాళ్ళకి అది వర్కౌట్ అవ్వదు, ఫలాపేక్ష లేకుండా ఉంటారు, లోకహితం చేస్తూ ఉంటారు. అలా జ్ఞానంతో చేసిన వాళ్ళు. జ్ఞానం లేని వాళ్ళు మనకి ఇది చేశాం కదా ఇది వస్తుంది అని ఫలితాన్ని ఆశిస్తారు, అలా చెయ్యకూడదు అని ఒక చెప్పారు. వెరీ గుడ్ మాతాజీ. అది నెక్స్ట్ మధ్యలో శ్లోకాలు అన్నమాట. ఇక్కడ మనం చూసినట్లు మనం అంటే ఫస్ట్ ఏం చెప్పారు, ఇది ఒక ముఖ్యమైన శ్లోకం. అహంకారంతో మనం అసలు ఫస్ట్ ఏమనుకుంటున్నాం, ఈ పనులన్నీ మనమే చేస్తున్నాం, కానీ మనకున్న ఈ మాయ వల్ల మనం ఈ మాయా ప్రేరేపణతో చేస్తున్నాం, ఈ త్రిగుణాల ప్రేరేపణతో. అదొకటి ఒక ముఖ్యమైన పాయింట్. రెండవది ఏమిటి అంటే ఇలా జ్ఞానం, అందుకని మనం కాదు ఇదంతా మాయ అని తెలిసిన జ్ఞాని ఏది చేసినా ఆ భక్తి భావంతో ఇది నా డ్యూటీ అనుకుని అట్లా చేస్తాడు. కానీ అది తెలియని వాడు ఇంద్రియ భోగం కోసం ఆ కోరికల కోసం చేస్తాడు, అది వేస్ట్ఫుల్ కర్మలే అవన్నీను అని చెప్తూ, కానీ అలాంటి వాళ్లను వీళ్ళు తక్కువగా చూడకూడదు, వీళ్ళు వాళ్ళకి మార్గాన్ని సూచించాలి అని కూడా చెప్పారు. ఏది నువ్వు ఇంద్రియ భోగాన్ని పక్కన పెట్టి భక్తి భావంతో చేయడం నేర్చుకో అనే విషయాన్ని వాళ్లకు బోధించాలి, వాళ్ళని కలత పెట్టకూడదు జ్ఞానవంతుడు అని చెప్పారు. సో అంటే అక్కడ మనం జ్ఞానం ఉంది, మనం కరెక్ట్ మార్గంలో ఉన్నామని అవతల వాళ్ళని మనం కలత పెట్టకుండా వాళ్ళకి మార్గాన్ని సూచించాలి సరిగ్గా. అంటే ఇప్పుడు అర్జునుడు కనుక వెళ్ళిపోయాడు అనుకోండి యుద్ధం చేయకుండా, మరి మార్గాన్ని సూచించిన వాడు అవ్వడు కదా. సో తన కర్తవ్యం తను వేరే ఫీలింగ్స్ ఏమీ లేకుండా డ్యూటీగా చేసినప్పుడే నువ్వు ఇతరులకు కూడా ఆదర్శప్రాయమైన వాడు అవుతావు. నువ్వు మానేస్తే మిగిలిన వాళ్ళకు కూడా నువ్వు సరి అయిన మార్గాన్ని సూచించవు అని. అది ఇంకొక పాయింట్ ఏంటండి, ఇప్పుడు సమస్త కర్మలన్నీ ఒక వివేక బుద్ధితో చేయగలిగినప్పుడు అవన్నీ నాకు అర్పించేయి, ఆ కర్మలన్నీ వివేకంతో చేసినవన్నీ నాకు అర్పించు, ఆ దుఃఖాన్ని అనే దాని జోలికి పోకు, అత్యాశ పడకు, ఇవన్నీ చెప్పడం అనేది జరిగిందనమాట. అత్యాశ పడకు, దుఃఖానికి దూరంగా ఉండి ఇవన్నీ వదిలేసుకొని ఒక వివేక బుద్ధితో కర్మలు చెయ్యి, అవన్నీ నాకు సమర్పించు, ఫలితం నేను చూస్తాను, ఫలితాన్ని దేవుడికే వదిలేయాలి, ఆ ఫలితాన్ని గురించి ఆశించకూడదని ఒక ఇదన్నమాట. ఓకే మాతాజీ, హరే కృష్ణ. వెరీ గుడ్ మాతాజీ. సో ఇది మనం నిన్న 10 శ్లోకాస్ చూసాము. వెరీ గుడ్, హరే కృష్ణ. సో ఇప్పుడు కంటిన్యూషన్ 31st. సో లాస్ట్ శ్లోకాలో అది మనం చూసింది. సంపూర్ణ జ్ఞానంతో నువ్వు ఈ రకమైన జ్ఞానంతో ఫలాపేక్షను వదిలి మమత్వాన్ని, అంటే రాగద్వేషాలు, మమకారాలు అంటే రాగద్వేషాలు, అటాచ్మెంట్ ని వదిలిపెట్టి కర్మల్ని నాకు సమర్పించి మాంద్యాన్ని వదిలిపెట్టి, అంటే ఈ మందబుద్ధిని అనొచ్చు, ఈ రకమైనటువంటి అజ్ఞానాన్ని వదిలి యుద్ధాన్ని చెయ్యి అని చెప్పి ఫైనల్ గా నిన్న మనం చూసిన శ్లోకం అది. సో ఈరోజు ఇక్కడ ఏమే మతమిదం నిత్యం అనుతిష్టంతి మానవా శ్రద్ధావంతో అనసూయంతో ఉచ్యంతేపి కర్మభి. అంటే నా ఆజ్ఞానుసారం ఎవరైతే కర్మలను నిర్వహిస్తూ శ్రద్ధతో ఈ ఉపదేశాన్ని అసూయారహితులై అనుసరించే వాళ్ళు కామ్యకర్మ బంధాల నుంచి బయటపడతారు. సో భగవంతుడు ఈ రకంగా చెప్పినట్లు మరి ఆయన మాటే మన ఆజ్ఞ.
అనుకోవాలి. సో భగవంతుని ఆదేశం ప్రకారం ఎవరైతే ఈ రకంగా కర్మలను నిర్వహిస్తారో శ్రద్ధతో ఈ ఉపదేశాన్ని అర్థం చేసుకుని వాళ్ళు అసూయారహితులై, అసూయ లేకుండా, ఎవరి పట్ల అసూయ లేకుండా ఈ రకంగా కర్మలను చేసేవాళ్ళు కామ్యకర్మ బంధాల నుంచి బయటపడతారు అని చెప్పి భగవంతుడు చెప్పారు. సో ఇక్కడ మనకి కర్మయోగంలో ఉన్న కన్వీనియన్స్ అనుకోండి, ఇంపార్టెన్స్ అనుకోండి, బ్యూటీ అనుకోండి, ఏదైనా కానీ ఏమిటి అంటే మరి మన పనులు మనం చేస్తూనే మనం ఈ ఈ ఆ జ్ఞానం అనేటటువంటిది తెచ్చుకోవచ్చు. సో ఈ రకంగా గనక చేసినట్లయితే అది కర్మయోగ మార్గం. సో భగవంతుడి యొక్క ఈ ఇన్స్ట్రక్షన్స్ ప్రకారం మన పనుల్ని శ్రద్ధతో, అసూయ అనేది లేకుండా, మమత్వం మరి లేకుండా మరి ఈ రకంగా చేసినట్లయితే కర్మబంధాల నుంచి బయటపడతారు అని చెప్పి చక్కగా క్లియర్గా మళ్ళీ భగవంతుడి ఈ శ్లోకంలో చెప్తున్నారు. ఏ త్వేదతభ్యసూయంతో నాను తిష్టంతి మే మతం సర్వజ్ఞాన విమూఢాంస్తాన్ విద్ధి నష్టాన చేతసః. కానీ అసూయతో ఈ ఉపదేశాలను మన్నించక అనుసరించని వాళ్ళు జ్ఞానరహితులు, మూఢులు, పూర్ణత్వాన్ని పొందే యత్నంలో నాశనం పొందిన వాళ్ళగానే భావింపబడతారు అంటున్నారు. ఇక్కడ ఒక్క నిమిషం. ఓకే. సో అసూయతో ఈ ఉపదేశాలను ఎవరైనా అనుసరించని వాళ్ళు ఉన్నట్లయితే వాళ్ళు జ్ఞానరహితులు, మూఢులు, పూర్ణత్వాన్ని పొందే ప్రయత్నంలో వాళ్ళు కంప్లీట్ గా ఫెయిల్యూర్స్ అని భగవంతుడు మళ్ళీ క్లియర్ గా ఇక్కడ లాస్ట్ లో చెప్తున్నారు. సో నువ్వు ఈ రకంగా ఇంతకు ముందు శ్లోకంలో అసూయ లేకుండా ఈ రకంగా నేను చెప్పినట్లుగా ఈ పద్ధతిలో శ్రద్ధతో నీ పనులు నువ్వు చేసినట్లయితే కామ్యకర్మ బంధాలన్నిటి నుంచి బయటపడతావు. కర్మబంధాలు లేవు అంటే మోక్షానికి అర్హుడు అవుతావు. అలా కాకుండా నువ్వు ఈ రాగద్వేషాలతో ఈ ఉపదేశాలను నేను చెప్పిన మాట వినకుండా నువ్వు పనులు చేస్తే మామూలుగా మరి జ్ఞానం లేని వాడి కింద మూఢుడుగాను, పూర్ణత్వాన్ని పొందే ప్రయత్నంలో ఫెయిల్యూర్ గాను అయిపోతావు అని చెప్పి భగవంతుడు చెప్తున్నారు. సదృశం చేష్టతే స్వస్య ప్రకృతిర్జ్ఞానవానపి ప్రకృతిం యాంతి భూతాని నిగ్రహ కిం కరిష్యతి. జ్ఞానవంతుడైన మనిషి తన గుణాన్ని అనుసరించే కర్మ చేస్తాడు, అంతే కదా. మరి నిజమైన జ్ఞానం ఉన్నవాళ్ళు వాళ్ళ గుణాలను అనుసరించి కర్మ చేస్తారు. ఎందుకంటే ప్రతి ఒక్కళ్ళు త్రిగుణాల నుంచి వాళ్ళకి ఒక స్వభావాన్ని పొందుతున్నాం అందరం కూడా. అలాంటప్పుడు ఇంకా నిగ్రహం ఏమి చేయగలదు, అట్టియడా నిగ్రహం ఏమి చేయగలదంటే ఈ 7th చాప్టర్లో భగవంతుడు ఏమన్నారు అంటే భాష్యంలో ఎక్స్ప్లెనేషన్ చూద్దాం. మనిషి దీనికి ఇంకా క్లియర్గా ఏం చెప్తున్నారు. మనిషి గనుక భక్తి భావం అనే ఆధ్యాత్మిక స్థితిలో నెలకొనక ముందు ఈ ప్రకృతి త్రిగుణాల ప్రభావం నుంచి ముక్తిని పొందలేడు. సో అంటే
ఎప్పుడైతే ఈ అందరం కూడా ఈ 3 గుణాలకు కూడా బానిసలం. సో ఈ మాయలోనే ఉన్నాం ఈ 3 గుణాలకి. ఎప్పుడు ఈ 3 గుణాల యొక్క ప్రభావం నుంచి బయటపడగలము అంటే ఆ భక్తి అనే ఆధ్యాత్మిక స్థితి వచ్చినప్పుడు గాని మనం ఈ త్రిగుణాల మాయ నుంచి బయటపడలేము. త్రిగుణాల మాయ వల్లే మనం ఈ కామము, కోరిక, ఈ భౌతిక ప్రపంచపు ఐహిక వాంఛల మీద కోరిక, ఈ ఇంద్రియ ప్రలోభాలు ఇవన్నీ ఈ మాయ ఉన్నప్పుడు ఉంటాయి. సో ఎప్పుడైతే మనం వైరాగ్యంతో మనం ఈ భక్తి భావాన్ని పెంచుకున్నప్పుడు ఆ కోరికల నుంచి క్రమేణా బయటపడతాం. ఆ త్రిగుణాల ప్రభావం నుంచి బయటపడతాం. కాబట్టి లౌకిక భావనలో గొప్ప విద్వాంసుడు అని ఎవరికైనా ఒక పేరుందనుకోండి, అలాంటి వాళ్ళు సైతము కేవలం సిద్ధాంత మాత్ర జ్ఞానంతోనే మాయాబంధం నుంచి ముక్తిని పొందటం సాధ్యం కాదు. కాబట్టి అంటే థియరిటికల్ నాలెడ్జ్ ఉన్నంత మాత్రాన సరిపోదు. జ్ఞానంలో పురోగమనం చెందిన వారిగా పైకి ప్రదర్శనం కావించినా లోపలకు పూర్తిగా గుణాలకు లోబడి వాటిని జయింపలేని నామమాత్రపు ఆధ్యాత్మికవాదులు చాలా మంది ఉన్నారు. మనిషి విజ్ఞాన సంపన్నుడైనా ఇంకా భౌతిక సాహచర్యంతో వాళ్ళు బద్ధులుగానే ఉంటున్నారు. ఇవన్నీ తెలుసు, కానీ ప్రాక్టీస్ లో పెట్టలేకపోతున్నారు. కాబట్టి అలాంటి వాళ్ళు మరి ఇవన్నీ చెప్తారు, కానీ మరి ప్రాక్టీస్ లో పెట్టలేకపోయినప్పుడు ఇంకేం ఉపయోగం? తన భౌతిక స్థితిని అనుసరించి వివిధ కర్మలలో నియుక్తుడై ఉన్నా కూడా భౌతిక బంధం నుంచి ముక్తి పొందడానికి భక్తి భావం సహాయపడగలదు. కాబట్టి మరి ఈ భౌతిక పరిస్థితిని బట్టి మనం ఎన్నో పనులు కొన్ని చేయాల్సి ఉంటాం. మన లైఫ్ లీడ్ చేస్తున్నాం, ఒక జాబ్ ఉంటుంది, మరి ఫ్యామిలీ ఉండొచ్చు, ఎన్నో బాధ్యతలు ఇలాంటివి నిత్య జీవితంలో ఏవో మరి భౌతిక బంధాలు ఉన్నాయి, కొన్ని ఉన్నాం కాబట్టి మరి ఇక్కడ అందులో ఆల్రెడీ ఇన్వాల్వ్ అయిపోయి ఉన్నాం కాబట్టి సో అవన్నీ కూడా మనం బయటపడాలి ఆ బంధాల నుంచి అంటే భక్తి భావం సహకరించగలదు. కాబట్టి సంపూర్ణంగా భక్తి భావన లేందే ఎవరు కూడా విద్యుక్త కర్మల్ని త్యజించరాదు. ఆ స్టేజ్కి రాకుండా నువ్వు ఇంకేముంది నేను అన్ని త్యజించేశాను, నేను సన్యాస మార్గంలో ఉన్నాను అనడం కరెక్ట్ కాదు అంటున్నారు. ఒక్కొక్కసారి ఆ స్టేజ్కి రెడీగా లేని టైంలో కొందరు ఇలా వదిలేసి మేము సన్యాసత్వం తీసుకుంటున్నాము అది ఇదని ఫ్యామిలీని వాటిని వదిలిపెట్టి వెళ్ళిపోవచ్చు. కానీ వాళ్ళు మానసికంగా రెడీగా లేరు, వాళ్ళు ఇంకా ఆ స్టేజ్కి రాలేదు, అది ఇక్కడ చెప్తున్నారు. సో విద్యుక్త ధర్మాలను తొందరపాటుగా త్యజించి నామమాత్రపు యోగిగా కృత్రిమమైన ఆధ్యాత్మికుడిగా ఉండటానికి ఎవరు ప్రయత్నించకూడదు. అది నువ్వు కరెక్ట్గా టెస్ట్ చేసుకో. నీ మనసుకు తెలుసు నువ్వు నిజంగా వైరాగ్యంలో ఉన్నావా లేదా అని. నిజమైన వైరాగ్యం ఉన్నప్పుడు నువ్వు త్యజించడం ఓకే, ఆ భక్తి భావం నీలో అంతటి వైరాగ్యం భక్తి ఉన్నప్పుడు. కానీ అంత స్టేజ్లో నువ్వు లేనప్పుడు ఇవన్నీ నేను వదిలేశాను, నేను సన్యాసత్వం పుచ్చుకుంటున్నాను, నాకు ఈ బాధ్యతలు ఏమీ అవసరం లేదు అని అలా నీ డ్యూటీస్ నువ్వు వదిలిపెట్టడం కరెక్ట్ కాదు, నువ్వు ఆ స్టేజ్లో లేనప్పుడు అంటున్నారు. కాబట్టి మనిషి తను ఏ స్థితిలో ఉన్నాడో ఆ స్థితిలోనే ఉంటూ ఉన్నత శిక్షణలో భక్తిని పొందటానికి ముందు ప్రయత్నించడం ఉత్తమమైన మార్గం. ఫస్ట్ నువ్వు ఏ స్టేజ్లో ఉన్నావో నువ్వు అక్కడే ఉండి నువ్వు ముందు భక్తిని పెంచుకో. అంతేగాని నువ్వు ఉన్న స్టేజ్ కంటే ముందున్నాను అనుకుని అడ్వాన్స్ అయిపోతాను, నేను ఇవన్నీ వదిలేస్తాను నా డ్యూటీస్, అందులో ప్రాక్టీస్ చేస్తా, డ్యూటీస్ అన్ని వదిలిపెట్టాను అనుకోవద్దు. సో నువ్వు ముందు నీ స్టేజ్లో నీ డ్యూటీలు నువ్వు ఈ రకంగా చేసుకుంటూనే నువ్వు ఆ భక్తిని పెంచుకో. ఆ విధంగా ఈ మాయ నుంచి నువ్వు బయటపడగలవు. అది భగవంతుడు ఇక్కడ చెప్పిన విషయం అన్నమాట. అది అంటే ఎవరైనా ఈ గుణాలను బట్టే చేస్తూ ఉంటారు. కాకపోతే వాళ్ళు ఎప్పుడు ఈ గుణాలను బట్టి చేస్తారు, వాళ్ళు క్రమేణా వాళ్ళు ఎప్పుడు రెడీ అయితే ఆ భక్తి భావానికి అప్పుడు వాళ్ళు ఆ పనిని చెయ్యాలి, బాధ్యతలను వదలాలి. అంతేగాని రెడీగా లేనప్పుడు వదలటం కాదు.
ఇంద్రియస్యేంద్రియస్యార్థే రాగద్వేషౌ వ్యవస్థితౌ తయోర్న వశమాగచ్చేత్ తౌ హ్యస్య పరిపంధినౌ. సో ఇంద్రియాలు, ఇంద్రియార్థాలు ఈ రెండిటి వల్ల కలిగే రాగద్వేషాలను కంట్రోల్ చేయటానికి కొన్ని విధానాలు ఉన్నాయి, కొన్ని నియమాలు ఉన్నాయి అంటున్నారు. ఆత్మానుభవ మార్గంలో ఆ రాగద్వేషాలు ఆటంకాలు కాబట్టి వాటికి ఎవ్వరూ కూడా వశం కాకూడదు అంటున్నారు. సో ఈ ఇంద్రియాలు, ఇంద్రియార్థాలని వీటి వల్ల కలిగే రాగద్వేషాలని కంట్రోల్ చేయటానికి కొన్ని నియమాలు ఉన్నాయి. అయితే ఈ ఆత్మానుభవ మార్గంలో ఈ రాగద్వేషాలనే మార్గంలో రాగద్వేషాలు ఆటంకాలు కాబట్టి వాటికి ఎవరు వశం కాకూడదు. కాబట్టి అంటే ఇక్కడ అర్థం ఏమిటంటే మరి కొన్ని యోగిక్ మెథడ్స్ ద్వారా రాగద్వేషాలు ఇటువంటివి కంట్రోల్ చేసుకోవచ్చు. కానీ నిజమైన ఆత్మానుభవ మార్గంలో ఈ రాగద్వేషాలు ఆ రాగద్వేషాలు ఆటంకాలు వంటివి కాబట్టి ఇలాంటి వాటికి ఎవ్వరూ కూడా వశం కాకూడదు అంటున్నారు. అంటే దాని ఎక్స్ప్లెనేషన్ ఏమిటి అంటే భాష్యంలో భక్తి భావంలో ఉన్న వాళ్ళు ఇంద్రియ భోగాల పట్ల సహజంగా విముఖులు, వాళ్ళకి ఇంద్రియ భోగాల మీద ఇంట్రెస్ట్ ఉండదు. అటువంటి దివ్య భావం లేని వాళ్ళు శాస్త్రాల్లో చెప్పబడినటువంటి విధి నియమాలను అనుసరిస్తూ ఉంటారు. సో భక్తి భావం లేనప్పుడు శాస్త్రాల్లో కొన్ని మార్గాలు చెప్పారు, ఈ రకమైన మార్గాలు ఫాలో అయితే మీరు ఇంద్రియాలను ఇది చేయొచ్చని. సో వాళ్ళు అనుసరిస్తూ ఉంటారు. విచ్చలవిడి భోగానుభవం భౌతిక బంధాన్ని కలిగిస్తుంది, కానీ శాస్త్రాల్లో చెప్పిన ఈ విధి నియమాలను పాటించే వాళ్ళు ఇంద్రియార్థాలచే బంధింపబడరు, అంతే అది. సో ఈ కొన్ని మెథడ్స్ ఉన్నాయి శాస్త్రాల్లో, ఈ మెథడ్స్ ఫాలో అయితే మీరు ఇంద్రియ ప్రలోభాల నుంచి బయటపడొచ్చు అని. ఉదాహరణకి మైథున భోగం అన్నది బద్ధజీవుడికి అత్యంత అవసరం. అలాంటి సుఖం వివాహం ద్వారా ఆమోదింపబడింది. మరి వేరే స్త్రీలతో తప్పు మార్గంలో వెళ్ళకూడదు అని శాస్త్రాలు చెప్తున్నాయి. పరస్త్రీని తల్లిగా భావించాలి. అటువంటి ఆదేశాలు ఉన్నప్పటికీ కూడా మనిషి ఒక్కొక్కసారి ఇతర స్త్రీలతో అక్రమ సంబంధం పొందవచ్చు. అటువంటి భావాలను కంప్లీట్ గా నశింపచేసుకోవాలి. లేనట్లయితే అవి ఆత్మానుభవ మార్గంలో గొప్ప ఆటంకంగా తయారవుతాయి. సో ఈ దేహం ఉన్నంత కాలం దేహం అవసరాలు తప్పవు కాబట్టి వాటిని నియమ నిబంధనలను అనుసరించి గ్రహించవలెను. దేహావసరాలను కూడా ఒక ప్రిన్సిపల్డ్ వేలో మనం దేహావసరాలను తీర్చుకోవాలి, ఇష్టం వచ్చినట్లు కాదు, ఒక పద్ధతిలో ఒక నియమం ప్రకారం. అయినా కూడా ఆ నియమాలపైన కూడా పూర్తిగా ఆధారపడకూడదు. కేవలం సంగరహితులమై వాటిని మనం అనుసరించాలి. అంటే మనం అటాచ్మెంట్ లేకుండా, అది కూడా ఆ కర్మ ఏ కర్మలైనా మరి అటాచ్మెంట్ రాగద్వేషం లేకుండా చేయాలంటున్నారు. కాబట్టి ఇక్కడ ప్రభుపాద ఏమంటున్నా అంటే ఏదైనా ఇప్పుడు శాస్త్రాలలో ఇలా ఇంద్రియ ప్రలోభాలను అరికట్టుకోవడానికి నియమాలు చెప్పారు. ఏదైనా సరే సంగరహితులుగా మనం వాటిని అనుసరించాలి. ఎట్లా అంటే విధి నియమాల ప్రకారం పొందబడే ఇంద్రియ భోగం కొన్నిసార్లు మనిషిని తప్పుదారిలో పట్టించే ప్రమాదం ఉంది. రాజమార్గంలో కూడా ప్రమాదాలు ఉన్నాయి కదా. అలాగే రాజమార్గాలు చక్కగా ఎటువంటి ఆటంకాలు అవరోధాలు లేకుండా ఏర్పాటు చేసినా ఎలాంటి ప్రమాదాలు జరగవని మనం ఎవరూ హామీ ఇవ్వలేం. అలాగే ఇటువంటి సంసార వాంఛల్లో భోగ వాంఛలు అనంతకాలం నుంచి వస్తోంది. కానీ ఇంద్రియ భోగం నియమితమైనప్పటికీ మనిషి పతనం పొందుటకు ఆస్కారం ఉన్నది. అది అంటే ప్రిన్సిపల్డ్ వేలో ఉండాలి, ఒక పద్ధతిలో అంటున్నారు. ఆ పద్ధతిలో ఉన్నా కూడా ఒక్కొక్కసారి పతనం అవడానికి ఆస్కారం ఉంది. అందుకని విధి నియమానుసారం ఇంద్రియ భోగాన్ని సైతం త్యజించవలసి ఉంది. ఆ భోగాన్ని త్యజించాలి. భక్తి భావంలో ఆసక్తి అన్ని విధాల ఇంద్రియ భోగ కర్మల ఎడ విముఖత కలిగిస్తుంది. సో ఫైనల్ గా చెప్తా ఉంది ఏంటంటే ఇక్కడ ప్రభుపాద భాష్యంలో ఆ భక్తి భావాన్ని కనుక పెంచుకుంటే అన్ని ఇంద్రియ భోగ కర్మల పట్ల విముఖత కలిగిస్తుంది. మనకి కోరికలు, ఐహిక వాంఛల మీద విముఖత్వం, భక్తి భావం మనకు సహకరిస్తుంది. కాబట్టి జీవితంలో మనం ఏ స్థితిలో ఉన్నా కూడా అలాంటి భక్తి భావం నుంచి బయటపడటానికి మాత్రం
ప్రయత్నించకూడదు అంటున్నారు. సో భక్తి భావాన్ని అలవర్చుకోవడానికి ప్రయత్నించాలి కానీ ఆ భక్తి భావంలోంచి బయటపడటానికి ప్రయత్నించకూడదు. చివరిలో మరి మనకి ఆ భక్తి భావంలో ఉండటమే అన్ని ఇంద్రియ భోగాల నుంచి బయటపడటంలో పూర్ణ నుండి విడుదలైందని పూర్ణ ప్రయోజనము. సో లాస్ట్కి మనకు కావాల్సింది ఏమిటంటే ఇంద్రియ భోగాల నుంచి బయటపడి ఈ భక్తి భావంలో నెలకొనటమే మనకి కంప్లీట్ ప్రయోజనం ఇచ్చేది అదేను అంటున్నారు. శ్రేయాన్ స్వధర్మో విగుణ పరధర్మాత్ స్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయ పరధర్మో భయావహ. పరధర్మాన్ని చక్కగా నిర్వహించడం కంటే గుణరహితమైన స్వధర్మాన్ని ఆచరించడం ఉత్తమం. పరధర్మ పాలన హానికరమైనది కాబట్టి దానిని పాటించడం కంటే నువ్వు స్వధర్మ పాలనలో నాశనమైనా సరే మంచిదే. ఇక్కడ ఎందుకు ఈ మాట చెప్తున్నారు? ఎవరి పనులు వాళ్ళు చెయ్యాలి. అవతల వాడి పనిని కల్పించుకుని నువ్వు బ్రహ్మాండంగా చేసినా అది నీకేమాత్రం ఉపయోగం లేదు. నీ స్వంత పనిని నువ్వు సగం వరకు చేయగలిగినా సరే నీ శక్తి మేరకు దానికంటే ఇదే బెటరు. కాబట్టి పరధర్మాన్ని నువ్వు బ్రహ్మాండంగా నిర్వహించడం కంటే నీ యొక్క స్వధర్మాన్ని నువ్వు కొంతవరకు ఆచరించినా అదే నీకు బెటరు అంటున్నారు. స్వధర్మంలో నువ్వు నాశనం పొందినా సరే నీ స్వధర్మాన్ని నువ్వు చెయ్యి. సో ఇక్కడ మరి అర్జునుడు వెళ్ళిపోతున్నాడు అంటే స్వధర్మం, క్షత్రియ స్వధర్మాన్ని వదిలేసి వెళ్ళిపోతున్నాడు. నేను యుద్ధం చేయను అని. యుద్ధం చెయ్యనిది ఎవరు? ఎవరైనా యుద్ధం క్షత్రియులు కాని వాళ్ళు యుద్ధం చేయకపోవచ్చు. కానీ అక్కడ యుద్ధం చేయాల్సిన అర్జునుడు యుద్ధం చేయకుండా వెళ్ళిపోతే అది కరెక్ట్ కాదు అంటున్నారు. అది నీ దాంట్లో నువ్వు నాశనమైనా సరే నీ స్వధర్మాన్ని నీ స్వధర్మ ఆచరణలో నువ్వు నాశనమైనా పర్వాలేదు, అంతేగాని నువ్వు మానేసి నీ డ్యూటీని నువ్వు మానకూడదు. వేరే వాడి డ్యూటీ చేస్తానంటున్నావు ఇది మానేసి, కానీ అది కరెక్ట్ కాదు అని ఇక్కడ జనరల్ గా చెప్తున్నది అనమాట. అంటే నీ పని నువ్వు చూసుకో, అవతల వాళ్ళ పనులు కాదు అని చెప్పేది. సో ఎవరి డ్యూటీ వాళ్ళకి ఇంపార్టెంట్. ఇక్కడ ఈజీగా అండర్స్టాండ్ అవటానికి ఏం చెప్తున్నారంటే కొన్ని ఎగ్జాంపుల్స్. సత్వగుణంలో ఉండే బ్రాహ్మణుడు అహింసాపరుడు, కానీ రజోగుణంలో ఉండే క్షత్రియుడు మరి అతను చంపడం ఆమోదమే. అలాగని బయట రోడ్డు మీదకి వచ్చి ఎవరో ఒకరిని చంపితే అది ఆమోదనీయం కాదు. యుద్ధ భూమిలో చంపొచ్చు, అది చెప్తున్నారు. సో అట్లా కొన్ని పనులు మరి క్షత్రియుడు అది చేయొచ్చు, అది ఆయన డ్యూటీ. బ్రాహ్మణుడు వెళ్ళి ఆ డ్యూటీ చేయక్కర్లేదు, క్షత్రియుడు వెళ్ళి బ్రాహ్మణుడి డ్యూటీ చేయక్కర్లేదు అని. అంటే ఇక్కడ ఈ వర్ణాల ఇంపార్టెన్స్ చూడొద్దు, ఎవరి బాధ్యతలు వాళ్ళు చేయాలి అన్నది ఇక్కడ పాయింట్ అన్నమాట. అలాగే కానీ ఏం చెప్తున్నారు? అయినా కూడా గుణ సంపర్కాన్ని దాటి సంపూర్ణంగా భక్తి భావనలో గనక ఎవరైనా స్థితులైతే అలాంటప్పుడు ఎలాంటి కర్మనైనా చేసే సమర్థత వాళ్ళకు ఉంటుంది అంటున్నారు. ఏది? ఈ గుణాలకు అతీతంగా వెళ్ళి ఆ భక్తిలో కంప్లీట్ గా ఎస్టాబ్లిష్ అయిన వాడు ఏ పనైనా చేయొచ్చు అంటున్నారు. దానికి ఎగ్జాంపుల్ అంటే క్షత్రియుడు బ్రాహ్మణుడిగా వర్తించవచ్చు, బ్రాహ్మణుడు కూడా క్షత్రియుడిగా వర్తించవచ్చు, ఎప్పుడు అతనికి ఆ కంప్లీట్ పూర్ణ జ్ఞానం ఉన్నప్పుడు. అది దానికి ఎగ్జాంపుల్ గా అలాంటి దివ్య ఆధ్యాత్మిక స్థితిలో భౌతిక జగత్తుకు సంబంధించిన భేదాలు పనిచేయవు. అంటే ఆ భక్తుడికి, ఆ స్థితిలో ఉన్న భక్తుడికి ఈ భేదాలేవి కూడా అప్లై అవ్వవు. ఎగ్జాంపుల్ ఏంటి అంటే విశ్వామిత్రుడు ముందు క్షత్రియుడు, ఆయన తర్వాత బ్రాహ్మణుడిగా వర్తించాడు. కానీ పరశురాముడు బ్రాహ్మణుడైనా కూడా తర్వాత క్షత్రియుడిగా వర్తించాడు. సో ఆధ్యాత్మిక స్థితిలో ఉన్న ఎస్టాబ్లిష్ అయిన వాళ్ళే ఈ విధంగా చేయగలరు. కానీ ఈ భౌతిక పరిధిలో ఉన్నంత వరకు కూడా మనిషి గుణాన్ని అనుసరించి తన కర్మలను చెయ్యాలి. ఆ గొప్ప పరిపూర్ణ స్థితికి వెళ్ళిన తర్వాత వాళ్ళు ఏ కర్మైనా చేయొచ్చు అని కొన్ని ఎగ్జాంపుల్స్ చెప్పారనమాట. ఆ రకంగా మన కర్మల్ని మనం చేస్తూనే ఈ భక్తి భావనను కలిగి ఉండాలి అని చెప్పారు. సో అర్జునుడు ఇప్పుడు అంటున్నాడు, అర్జున ఉవాచ అధకేన ప్రయుక్తోయం పాపం చరతి పురుషః అనిచ్ఛిన్నపి వార్ష్ణేయ బలాదివా నియోజిత. వార్ష్ణేయ వృష్టివంశ సంజాతుడా, అంటే
యాదవ వంశస్థుడా కృష్ణ అని అర్థం వార్ష్ణేయ అంటే. సో వార్ష్ణేయ అంటూ కృష్ణుని సంబోధిస్తూ మరి అయిష్టంగా కూడా అప్పుడు దేనిచే ప్రయుక్తోయం ప్రేరితులై వీళ్ళు పాపాలు చేస్తున్నారు మానవుడు అని అడుగుతున్నాడు అని కోరకపోయినా సరే ఎందుకు ఇలా పాపాలు చేస్తున్నారు అంటే అయిష్టంగా బలవంతంగా కూడా పాపకర్మలు చేయడానికి కారణం ఏమిటి అని అడుగుతున్నాడు. సో మరి మనం కొన్నిసార్లు ఇష్టం లేకపోయినా కూడా కొన్ని చేయకూడని పనులు చేస్తూ ఉంటాం. సో అది దానికి కారణం ఏమిటి అని చెప్పి అర్జునుడు ఇక్కడ అడుగుతున్నాడు. ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తున్నాడు అంటే ఇది చాలా ఇంపార్టెంట్ శ్లోక ఇక్కడ. ఆయన ఇచ్చిన ఆన్సర్ ఏంటి భగవంతుడు? శ్రీ భగవానువాచ కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశనో మహాపాప్మా విధ్యేనమిహ వైరిణం. సో కేవలం కామము క్రోధము ఈ కారణం వల్లే అవి కూడా ఏమిటి రజోగుణ సముద్భవ రజోగుణంతో కలిగిన ఈ కామక్రోధాల వల్లే అవి అందరూ కూడా ఇలా తెలిసి కూడా తప్పులు చేయడం. మహాశనో ఇక్కడ శని అంటే శనో అంటే శని అని కాదు, మహాశనో అంటే మహా దురాశాపూర్వకమైనది మహాపాపాత్మకరమైనది. విధ్యేనం తెలుసుకో ఇహ ఈ ప్రపంచంలో వైరిణం ఇంతకంటే పెద్ద వైరిణం శత్రువు లేదు అంటున్నారు. సో ఎందుకు చేస్తున్నారు అంటే తెలిసి కూడా పాపాలు కేవలం కామం వల్లే ఆ క్రోధం వల్లే రజోగుణం వల్ల కలిగేటటువంటి కామక్రోధాల వల్లే తెలిసి కూడా తప్పులు చేస్తున్నారు. ఈ కామం ఎలాంటిది అంటే ఈ ప్రపంచాన్ని కబళించే పాపమయ శత్రువు అని చెప్పి ఇక్కడ ఆన్సర్ భగవంతుడు చెప్పారు. సో ఇది మరి మన అందరికీ ఈజీగానే అర్థం అవుతుంది. ఎందుకంటే కోరిక తప్పని తెలిసినా చేస్తాం. చిన్న ఎగ్జాంపుల్ మరి మన ఈ రోజుల్లో ఎక్కడ చూసినా బ్రైబింగ్ లంచాలు మరి మనకి చాలా మామూలుగా కనిపిస్తూ ఉంటాయి. ఎందుకు? అది తప్పని అందరికీ తెలుసు, ఇచ్చే వాళ్ళకు తెలుసు, పుచ్చుకునే వాళ్ళకి తెలుసు. కానీ ఎందుకు తీసుకుంటున్నాం? పుచ్చుకునే వాళ్ళకి వచ్చే జీతం చాలు, ఇది వస్తే ఇంకేదో ఎక్స్ట్రా కొనుక్కోవచ్చు అని వాళ్ళు కోరికతో తీసుకుంటున్నారు. ఇచ్చేవాళ్ళు ఈ పని ఇది ఇచ్చామంటే మన పని జరుగుతుంది అనే కోరికతో వాళ్ళు ఇస్తున్నారు. సో అది తప్పు అని తెలిసినా కూడా ఆ కోరికను తీర్చుకోవడం కోసం చేస్తున్నాం. సో సింపుల్ ఎగ్జాంపుల్ అని చెప్పుకోవచ్చు. ధూమేన వ్రియతే వహ్నిర్యథా దర్శో మలేన చ యథోల్భేనావృతో గర్భస్తథా తేనేదమావృతం. సో పొగచేత ధూళి మరి పొగచేత అగ్ని, ధూళిచే అద్దం అంటే మురికి ఉంటే అద్దం కనిపించదు, పొగ ఉన్నప్పుడు అగ్ని కనిపించదు. మావి చేత గర్భము అంటే ఆ ఆమ్నియాటిక్ ఫ్లూయిడ్ అంటాం ఇంగ్లీష్లో, తెలుగులో ఆ మావి అంటారు. అది గర్భస్థ శిశువు చుట్టూ ఉంటుంది. సో ఇవన్నీ కప్పబడినట్లు ఈ రకంగా అగ్నిని పొగ, అద్దాన్ని మురికి, గర్భస్థ శిశువుని మావి ఎలా అయితే కప్పివేస్తాయో కామం కూడా మన రకరకాల లేయర్స్తో ఈ ఆత్మను కప్పివేస్తుంది. జీవుడు అంటే ఇక్కడ ఆత్మ. సో ఈ రకంగా ఆ కామం అనేది మన ఆత్మను కప్పివేయబట్టే మరి అంతటి సచ్చిత్తానంద తత్వం భగవదంశ మన అందరిలో ఉండి కూడా మనం ఈ రకమైన మనస్సుతో ఈ భౌతిక స్వభావంతో ఈ అన్నెసెసరీ థాట్స్తో ఈ ప్రలోభాలతో ఇలా మనం ఉంటున్నాము అంటే ఎందుకు అంటే ఈ కోరిక వల్ల. ఈ కోరిక కప్పివేసి మనకు ఆ సచ్చిత్తానంద తత్వాన్ని తెలియకుండా చేస్తోంది అని చెప్పి భగవంతుడు ఇక్కడ క్లియర్గా రీజన్ కూడా చెప్పారు. తెలిసి ఎందుకు తప్పులు చేస్తున్నారంటే కామం వల్లే. ఆ కామం ఏం చేస్తోంది అంటే ఈ ఆత్మతత్వాన్ని కప్పివేస్తోంది, మీ యొక్క నిత్య సచ్చిత్తానంద తత్వాన్ని మీకు అందనివ్వకుండా చేస్తోంది. కాబట్టి భక్తి భావాన్ని అలవర్చుకుంటున్న ద్వారానే ఎవరైనా ఈ కామం అనే శత్రువును జయించవచ్చు అని చెప్పి ఇక్కడ మనకి మళ్ళీ భాష్యంలో మనకి చెప్తున్నారనమాట. కాబట్టి ఈ మరి భక్తి భావం అంటే మరి ఆ ముందు వైరాగ్యం, ఆ మమత్వాలు, అవన్నీ రాగద్వేషాలు తగ్గించుకుని
తద్వారా మరి కోరికను తగ్గించుకుని భక్తి భావంతో ఇవన్నీ చేయగలిగి చివరికి ఆ ఆత్మతత్వాన్ని మనం చవి చూడవచ్చు. అమృతం జ్ఞానమేతేన జ్ఞానినో నిత్యవైరిణ కామరూపేణ కౌంతేయ దుష్పూరేణ నలేన చ. ఈ విధంగా జ్ఞానవంతుడైన జీవుడు శుద్ధ చైతన్యం అతని యొక్క శుద్ధ చైతన్యం ఎప్పుడు కూడా తృప్తి చెందనిది, అగ్నివలే దహించేది అయిన కామం అనే నిత్యవైరిచే ఆధారపడి ఆవరింపబడి ఉంటుంది. కాబట్టి ఇలాంటి జ్ఞానవంతుడైన జీవుడు ఎందుకు ఒరిజినల్ గా మరి అందరిలోనూ సచ్చిత్తానంద తత్వమైన ఆత్మ ఉన్నది. సో ఒరిజినల్లీ అందరూ జ్ఞానవంతులే, కానీ మరి అతని యొక్క శుద్ధ చైతన్యాన్ని అంటే ఆ శుద్ధమైనటువంటి ఆత్మతత్వాన్ని ఎప్పుడు కూడా తృప్తి చెందని ఈ కామం అనే నిత్య వైరి మనకి ఎప్పుడు కూడా శాశ్వత శత్రువు అన్నమాట. ఈ కామం అనే ఈ శాశ్వత శత్రువు ఎలాంటిదంటున్నారు? అగ్నిలాగా దహించేస్తుందట, మళ్ళీ ఎన్నడూ తృప్తి చెందదు. మహాశనం అంటే మహా దురాశాపూర్వకం, దానికి ఎప్పుడూ తృప్తి లేదు. మహాశనం మహాపాపాత్మకరమైన దహించి వేస్తుంది. ఇలాంటి కామం నిత్యవైరి, మనకి శాశ్వత శత్రువు. ఆ శాశ్వత శత్రువుతో మన శుద్ధ చైతన్యం ఆవరింపబడి ఉంటుంది అని మళ్ళీ చెప్తున్నారు ఇక్కడ ఇంకొక రకంగా. సో అక్కడేమో కామంతో కప్పివేయబడ్డాడు జీవుడు ఆత్మ అని చెప్పి, ఆ జ్ఞానవంతమైన ఆత్మ శుద్ధ చైతన్యం ఈ కామం అనే నిత్య వైరితో ఆవహించబడింది. ఎలాంటి కామం కూడా చెప్తున్నారు, ఎప్పటికీ తృప్తి చెందదట, అది అగ్నిలాగా దహించి వేస్తుంది. ఇలాంటి కామం మన యొక్క శుద్ధ చైతన్యాన్ని కప్పివేస్తుంది. ఇంద్రియాణి మనోబుద్ధిరస్యాధిష్ఠానముచ్యతే ఏతైర్విమోహయత్యేషా జ్ఞానమావృత్య దేహినం. సో ఎక్కడుంది ఈ కామం కప్పివేస్తోంది అంటున్నారు, నిజమే. కానీ ఎక్కడ కప్పివేస్తోంది? సరే, మనస్సుని ఆత్మని కప్పివేస్తోంది. ఎక్కడుంది అసలు ఇది మన బాడీలో అంటే ఇంద్రియాలు, మనస్సు, బుద్ధి అనేవి ఈ కామం ఉండే ప్లేసెస్. సో వాటి ద్వారా కామం ఈ జీవుడి నిజ జ్ఞానాన్ని ఆవహించి మోహింపజేస్తోంది. సో ముందు ఇంద్రియాలు ఇవే కదా బయటికి ముందు కనిపించేవి, కళ్ళు చెవులు వింటాయి, చూస్తాయి, అవి కావాలి, ప్రలోభాలు మెల్లగా మన బాడీలోకి ఇంద్రియాల ద్వారా ఎక్కిపోతున్నాయి. ఎక్కడికి వెళ్తున్నాయి? ఫస్ట్ మనస్సుని ఎఫెక్ట్ చేస్తుంది. ఇదిగో చూడండి, ఇది ఎంత బాగుందో, ఇది కొనుక్కుంటే నీకు చాలా బాగుంటుంది. మనస్సు పోయి బుద్ధి ఏమో ఇది మనకి ఇప్పుడు కాదు, మన దగ్గర ఇంత డబ్బు లేదు అంటుంది. అయినా మనసు మరి గట్టిగా ఈ ఇంద్రియాలు చెప్పిన కొద్దికి మనసు బుద్ధిని కూడా ప్రలోభ పెట్టగలదు. సో బుద్ధి కూడా ఒక్కొక్కసారి వశం అయిపోతూ ఉంటుంది సో ఈ కామానికి. సో ఇంద్రియాలు, మనస్సు, బుద్ధి ఈ మూడు కూడా కామం నివసించే స్థానాలు. అవి నిజ జ్ఞానాన్ని కప్పివేసి అతన్ని ఈ రకంగా మోహింపజేస్తున్నాయి. సో అన్నిటికీ మెయిన్ రీజన్ కామము, కోరిక అని మనకి ఇక్కడ తెలుస్తోంది. సో భాగవతంలో జీవుడి భ్రాంతి గురించి ఏం చెప్పారని చెప్తున్నారు. 10.84 10th అధ్యాయం అంతా కృష్ణావతారం అని చెప్పుకున్నాం కదా, దశమ స్కందం. అందులో 84th చాప్టర్ లో 13th శ్లోక, యస్యాత్మబుద్ధి గుణపే త్రిధాతుకే స్వధీకలత్రాదిషు భౌమైజ్యధి యత్తీర్థ బుద్ధి సలిలేన కర్హి చేత్ జన్వేషభిఘ్నేషు సయేవ గోకరః. త్రిధాతులతో తయారు చేయబడిన దేహాన్ని ఆత్మగాను, దేహం నుండి కలిగిన వారిని బంధువులుగాను, జన్మస్థానాన్ని పూజాస్థానంగాను, తీర్థస్థానాన్ని కేగుట ఆధ్యాత్మిక జ్ఞానపూర్ణులకు మహాత్ములను కలుసుకోవడం కాకుండా స్నానమాచరించి ప్రయోజనాన్ని భావించే మనుషులు గార్ధబము లేక గోవుగా భావింపబడును. అంటే ఈ దేహమే ఆత్మ అనుకోవడం, ఏదో ఈ దేహం ద్వారా మనకు తెలిసిన వాళ్ళందరినీ బంధువులు అనుకోవడం, ఇంతవరకే గాని నువ్వు కంప్లీట్ గా ఈ దేహాన్ని వదిలి ఆత్మతత్వంలోకి రాని వాళ్ళ వరకు, అలా ఉన్నంత వరకు కూడా మనం ఒక గార్ధమో లేదా గోగానే ఉంటాము అని చెప్పి భాగవతంలో కూడా చెప్తున్నారంటే ఆ స్టేజ్
ఐ ఆమ్ ద బాడీ అనేటటువంటి స్టేజ్ని దాటలేని వాళ్ళు అని. మనం ఈ శరీరానికి అతీతం, మనం శరీరం కాదు, లోపల ఉన్న ఆత్మతత్వం అనేది తెలుసుకోనప్పుడు ఇంకా ఇంతేనంటున్నారు. తస్మాత్వం ఇంద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహియేనం జ్ఞాన విజ్ఞాన నాశనం. సో ఇక్కడ పొగచేత అగ్ని, మురికిచే అద్దం, మావిచే గర్భస్థ శిశువు కప్పివేసినట్లు కామం కూడా అన్నిటినీ కప్పివేస్తోంది. కామం ఇంద్రియాల్లో మనసుకు, బుద్ధి ఇవన్నీ కూడా కామం ఉండేటటువంటి ప్లేసెస్ అని చూసాము. ఈ మూడు, ఈ కామం ఎక్కడుంటుంది అని. చివరికి అందుకని తస్మాత్, కాబట్టి త్వం నువ్వు ఇంద్రియాణ్యాదవ్, ఇంద్రియాలు అన్నిటినీ కూడా ఫస్ట్ ఆది ముందుగా నియమ్య ముందు కంట్రోల్ చేసుకో భరతవంశ శ్రేష్ఠుడా. ముందు నువ్వు చేయవలసింది, అన్నిటికీ కారణం ఈ కామం కాబట్టి ముందు నువ్వు అసలు ఈ కామం ఎక్కడి నుంచి వస్తుందంటే ఇంద్రియాలు, మనసు, బుద్ధిలో ఉంటుంది. సో ఫస్ట్ నువ్వు నీ ఇంద్రియాలని కంట్రోల్ చేసుకో. కంట్రోల్ చేసుకుని జ్ఞాన విజ్ఞానాల్ని నాశనం చేసే ఈ ప్రజహిక్యేనం పాపాత్మకరమైన ఈ కామాన్ని పారద్రోలు. ఎట్లా? ముందు ఇంద్రియాల్ని కంట్రోల్ చేసుకో. సో ముందు చేయవలసింది ఏమిటి? కామాన్ని కంట్రోల్ చేయాలంటే ఇంద్రియాల్ని కంట్రోల్ చెయ్యి. సో దానికి ఇలా భక్తి మార్గంలో ఉంటే కంట్రోల్ అవుతుంది అంటూ మనకు ఒక ఉదాహరణ చూపిస్తూ, మరి ఈ పిల్లలు చిన్నప్పటి నుంచే హరే కృష్ణ నామజపాన్ని చేసే వాళ్ళని ఇక్కడ చూపిస్తున్నారు. ఆ ఇంద్రియాలు మరి ఈ ఫస్ట్ ఇవి ఈ ప్రలోభాలు, ఈ గుర్రాలు పెడతాయి. అక్కడి నుంచి ఈ మనస్సును కళ్ళాన్ని లాకపోతూ ఉండాలని చూస్తాయి. అయితే సారథి వెనక్కి అవుతూ ఉంటాడు బుద్ధి, కానీ ఇవి ఎంతో బలంగా లాక్కు వెళ్తే ఇంక సారథి కూడా అటువైపు తప్పక వెళ్తాడు. సో ఈ మూడు కూడా మరి కామానికి స్థానాలు. ఇంద్రియాలు, మనస్సు, బుద్ధి, ఇది లోపల ఉన్న జీవాత్మ. సో మరి మనం అర్థం చేసుకోవాల్సింది ఇది ముఖ్యంగా. మనం ఈ శరీరం కాదు, మనం లోపల ఉన్న పవిత్రమైన ఆత్మ. కానీ అన్నిటికంటే ఈ ప్రపంచంలో కనిపించే ఈ ఇంద్రియ భోగ వస్తువులు ఈ ఇంద్రియాలను చలింపజేస్తున్నాయి. ఇంద్రియాలు ప్రలోభపడి, ఇంద్రియాల కంటే కొంచెం మనస్సు ఉన్నతమైనది కానీ ఇంద్రియాల ప్రలోభానికి మనస్సు గురవుతుంది. మనస్సు కంటే బుద్ధి ఉన్నతమైనది, కానీ మనస్సు యొక్క ప్రలోభానికి కూడా బుద్ధి గురవుతుంది. కాబట్టి మరి ఆత్మ వీటన్నిటికీ అతీతం, అన్నిటికంటే ఉన్నతమైనది. మనం ఆ స్టేజ్కి వెళ్ళాలి. ఈ బయట స్టేజుల్లో కూర్చోవడం కాదు, మనం ఈ ఇంద్రియాలను జయించి, తద్వారా మనసును జయించి, బుద్ధిని కంట్రోల్లో ఉంచుకుని, కామాన్ని పారద్రోలి ఈ మూడు ప్లేసుల నుంచి ఫైనల్ గా ఆ ఆత్మతత్వంలోకి వెళ్ళగలగాలి. ఇవన్నిటిని జయించిందే మనం ఆత్మతత్వాన్ని చూడలేము. కాబట్టి అది చెప్తున్నారు. కాబట్టి ముందు నువ్వు ఇంద్రియాల్ని కంట్రోల్ చేసుకో. ఇంద్రియాల్ని కంట్రోల్ చేసుకున్న తర్వాత ఇంద్రియాణి పరాణ్యాహూర్ ఇంద్రియేభ్య పరం మనః మనసస్తు పరా బుద్ధి యో బుద్ధే పరతస్తు సహా. అది జడ పదార్థాల కంటే, అంటే మనకి బయట పదార్థాలే కదా ఇవన్నీ, మంచాలు, కాట్స్, టీవీలు, ఫోన్లు, ఇవే కదా మనకి లేనిపోయిన కోరికలు క్రియేట్ చేసి మనస్తాపాలని, మనకి లేవు అనే ఫీలింగ్ని, దుఃఖాన్ని కలిగించేది. కాబట్టి జడ పదార్థాల కంటే ఇంద్రియాలు బెటరు. ఇంద్రియాల కంటే మనసు, అంటే ఇక్కడ మనకి చిత్రంలో ఏం చూపించారు? జడ పదార్థాలని ఇంద్రియార్థాలు అని, ఇంద్రియ భోగ వస్తువులు అని చెప్పుకున్నాం. సో వీటికంటే మరి ఇంద్రియాలు ఇంకా ఉత్తమం, ఇంద్రియాల కంటే మనస్సు ఉత్తమం, మనస్సు కంటే బుద్ధి ఉత్తమం, బుద్ధి కంటే కూడా ఆత్మ ఇంకా ఉత్తమము. కాబట్టి ఇక్కడ ఏం చెప్తున్నారంటే ఏవం బుద్ధి పరం బుద్ధ్వా సంస్థభ్యాత్మానమాత్మన జహి శత్రుం మహాబాహో కామరూపం దురాసదం. సో గొప్ప బాహువులున్న అర్జున, మహాబాహో, ఈ విధంగా తనను ఇంద్రియ మనోబుద్ధులకు పరం నేను ఇంద్రియాల్ని కాదు, నేను మనస్సును కాదు, నేను బుద్ధిని కాదు, నేను ఆత్మను అని తెలుసుకుని ఆధ్యాత్మిక బుద్ధితో, అంటే ఆత్మతత్వంతో, ఆ భక్తి భావంలో ఉండే ఆ భక్తి భావం అంటే ఏంటి? ఆ నిష్కల్మష ప్యూర్ ప్రేమతత్వం, ఆ భక్తి భావాన్ని మనసులో స్థిరపరిచి ఆ విధంగా ఆధ్యాత్మిక బలంతో మనిషి కామం అనే ఈ దుర్జయమైన శత్రువును జయించాలి అని చెప్పి లాస్ట్కి భగవంతుడి ఇక్కడ
ఈ అధ్యాయంలో చెప్పారు. సో మహాబాహువులున్న అర్జున, ఇలా బుద్ధి కంటే కూడా ఆత్మ గొప్పదని గుర్తించి బుద్ధితో మనస్సును నిలకడ చేసుకుని కామరూపంలో ఉన్న ఈ బలమైన శత్రువును నువ్వు సంహరించు అని చెప్పి, ఈ దుర్జయమైన శత్రువును నువ్వు ఆ ఆధ్యాత్మిక బలంతో నువ్వు సంహరించు అని చెప్పి చెప్తున్నారు. సో ఆత్మ అనేది ఈ ఇంద్రియ మనోబుద్ధులకు అతీతం. అది అంటే నువ్వు ఇంద్రియాలో కాదు, నువ్వు మనస్సు మన మనస్సు, అమ్మో మనమే మనస్సు అనుకుంటాం. అది పెద్ద శత్రువు మనస్సు కూడా మనకి. అది మనమే మనస్సు అనుకునేటట్టు చేస్తుంది. అందుకే మనసు శత్రువు మిత్రుడు రెండుగాను చూసుకోవచ్చు అని చెప్తాం. నెక్స్ట్ చాప్టర్స్ లో చూస్తాం. సో ఈ మనస్సు అనేది, ఈ ఫీలింగ్, ఈ ఇంద్రియాలు, ఈ భౌతిక వాంఛలు, ఈ శరీరం నేను అనే ఫీలింగ్ కలిగిస్తూ ఉంటుంది మనకు. కాబట్టి నేను ఈ ఇంద్రియాలు కాదు, ఈ మనస్సు కాదు, అది ఏ రకమైన ఆలోచనలు ఇచ్చిన పక్కకి నెట్టి ఇది కాదు నేను వెళ్తే అప్పుడు నీ విచక్షణ కొంత పనికి వస్తుంది. కానీ కంప్లీట్ గా నువ్వు ఆ విచక్షణ కూడా కాదు, దానిని మించిన నిష్కల్మషమైన ప్రశాంతమైన ఏ భావం లేని ప్యూర్ ఆ భక్తి తత్వం, ప్రేమతత్వమే ఆత్మతత్వం. అది నువ్వు. కాబట్టి ఇవన్నీ నువ్వు పక్కన పెట్టి, ఇవన్నీ కాదు, నేను ఆధ్యాత్మిక బుద్ధిని, ఆ మనస్సును అందులో స్థిరపరచు, ఆ ప్యూర్ భక్తి ప్రేమతత్వంలో ఆ విధమైన ఆధ్యాత్మిక బలంతో కామమనే ఈ శత్రువును నువ్వు జయించు అని చెప్పి చెప్తున్నారు. సో అది ఈ కర్మయోగం 3rd చాప్టర్. 4th 5th చాప్టర్స్ లో కూడా మనం కర్మయోగం కంటిన్యూషన్ చేస్తాం. బట్ 3rd చాప్టర్ లో బేసిక్ గా చాలా వరకు కర్మయోగం గురించి దాని మీనింగ్ ఎక్స్ప్లెయిన్ చేయడం జరిగింది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం నమః. సో ఈ గీత పాఠంలో నేర్చుకున్నది ఏమిటంటే, ఇంద్రియాలను కంట్రోల్ చేసుకుని తద్వారా మనం ఈ కామాన్ని దూరం చేసుకుని ఆ రకంగా ఆత్మతత్వాన్ని మనం తెలుసుకోవడానికి ప్రయత్నించాలి. ముందు ఇంద్రియాలను, తద్వారా మనస్సును కంట్రోల్ చేసుకోవాలి అని చూసాం. సో